अक्षरोन्मिलितं येन तस्मै श्रीगुरवे नमः। ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे, हरे राम हरे राम हरे राम राम हरे हरे। వెరీ గుడ్. హరే కృష్ణ. సో ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్ లెవెల్ 3 ఎన్ఓడి అంటే ఉపదేశామృతం 3వ మంత్రం. అందరికీ స్వాగతం. 2వ మంత్రంలో చూసిన విషయాలు నాగరాజ్ ప్రభుజీ చెప్తున్నారు. అంతకుముందు సరిత మాతాజీ అధికంగా మాట్లాడడం, అధికంగా డబ్బు అధికంగా తినడం, నియమాలు నిర్లక్ష్యం చేయడం, భౌతిక వ్యక్తుల సహవాసం, అత్యాస. వెరీ గుడ్, ఎక్సలెంట్. సో అధికంగా మాట్లాడడం, అధికంగా డబ్బు, అధికంగా తినడం కూడా. తినడం ఫస్ట్ది ఎక్కువగా అతి ఆహారంలో ఫస్ట్ ఎక్కువ ఆహారం, తర్వాత ఎక్కువగా కూడబెట్టాలి అని. రెండవది ప్రయాస. ఈ విషయాన్ని గురించి మనకి తీర్చుకోలేని కోరికలు తీర్చుకోవడానికి పడే ప్రయాస. అవసరమైన నాగరాజ్ ప్రభుజీ అవసరమైన దానికంటే ఎక్కువ డబ్బు, ప్రయాస, మాటలు, నియమ గ్రహం, భక్తి లేని వారితో సహవాసం, దురాశ. ఓకే, వెరీ గుడ్. సో ఎక్కువ డబ్బు, ఎక్కువ ఆహారం. అది కూడా ఆహారం అందరూ మర్చిపోయింది ఆహారం. సో మెయిన్ ఎక్కువగా తినడం, ఎక్కువగా కూడబెట్టాలనుకోవడం, కోరికలు తీర్చుకోలేని కోరికల కోసం ప్రయాసపడడం, మరి అధికంగా ప్రసంగించడం, మాట్లాడడం, నియమాలు నిర్లక్ష్యం చేయడం, భక్తి లేని వారితో సహవాసం, దురాశ. వెరీ గుడ్. అవసరానికి మించి తినకూడదు, అతిగా మాట్లాడకూడదు. నీరజ మాతాజీ. ఓకే, వెరీ గుడ్. సో 2 పాయింట్స్. వెరీ గుడ్. హరే కృష్ణ. సో ఈరోజు 3వ అధ్యాయం చూద్దాం. మొదటి అధ్యాయంలో మరి 6 వేగాల గురించి చూసాం కదా. ఏమిటి మరి వాక్వేగం ఫస్ట్ది, మనోవేగం రెండవది, క్రోధవేగం మూడవది, తర్వాత జిహ్వవేగం. ఇది మరి దీనిని కంట్రోల్ చేసుకుంటే ఈ ఉదర వేగాన్ని, తర్వాత మరి ఉపస్థ వేగాన్ని కూడా కంట్రోల్ చేసుకోవచ్చు అని చెప్పి 6 వేగాలు ఫస్ట్ దాంట్లో చూసాం. ఇవి కంట్రోల్ చేసుకున్నవాడు ప్రపంచానికే గురువు అవ్వగల ధీరుడు అని చెప్పారు.
ఇంద్రియ నిగ్రహంతోనే అవి కంట్రోల్ చేసుకోవచ్చు అని కూడా చూసాం. ఇక్కడ అత్యాహారం అంటే ఎక్కువగా తినడమే కాదు, ఎక్కువగా కూడబెట్టాలని అనుకోవడం కూడా, ప్రయాస తీర్చుకోలేని కోరికల కోసం అవస్థపడడం, ప్రజల్పో అంటే ఎక్కువగా మాట్లాడుతూ ఉండడం, ప్రజల్లో అవస్థపడటం. ఆ తర్వాత ఇది నిగ్రహం, నియమాగ్రహ అంటే నియమాలను మనం నిర్లక్ష్యం చేయడం, జనసంగస్య అంటే భక్తి లేని వారి సాంగత్యం కోసం వెళ్ళి అనవసరపు ప్రసంగాలు చేయడం, లౌల్యం, అత్యాస. సో ఇవన్నీ కూడా భక్తిర్ వినశ్యతి, ఇవన్నీ కూడా భక్తిని నాశనం చేసే లక్షణాలు అని చెప్తున్నారు. సో మహాత్ములు ఎలా ఉంటారు, దురాత్ములు ఎలా ఉంటారు, అవన్నీ కూడా ఇక్కడ మనం చూస్తున్నాము. సో ఇక్కడ ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం అని 3 రకాల కష్టాలు ఉంటాయి ఈ బద్ధజీవులకని చూసాం. దైవికం అంటే భగవంతుడు ఇచ్చేటటువంటి కష్టాలు, ఏది మరి భూకంపాలు, కరువులు, కాటకాలు ఇటువంటి. ఆది భౌతికం అంటే మన పక్కనున్న వాళ్ళు, మన తోటి వాళ్ళు, జంతువులు, ఈ జీవుల వల్ల వచ్చే కష్టాలు. ఆధ్యాత్మికం అంటే మన మనస్సు, మన శరీరం మనకిచ్చే కష్టాలు. అంటే మనసుతో మనం అనవసరపు ఆలోచనలు చేసుకుని దుఃఖాన్ని పొందుతూ ఉంటాం కదా, అది, లేదా శారీరక బాధ. సో ఇవన్నీ ఆధ్యాత్మికం అని 3 రకాల కష్టాలు చూసాం నిన్న. సో అది నిన్నటి చాప్టరు. ఇంకా ఈరోజు చూడబోయేది ఏమిటి అంటే, మూడవ మంత్రంలో ఉత్సాహాన్నిశ్చయాత్ ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. ఇక మరి ఇప్పుడు ఒక 6 లక్షణాలు భక్తికి అనుకూలమైన లక్షణాలు చెప్తున్నారు. రెండవ దాంట్లో భక్తికి అనుకూలం కాని లక్షణాలు చూశాము. ఇప్పుడు భక్తికి అనుకూలమైన 6 లక్షణాలు ఏమిటో చూస్తాం. ఉత్సాహం అంటే ఉత్సాహంతో, నిశ్చయం ఒక దృఢ నిశ్చయంతో, ధైర్యంతో, ధైర్యం అంటే ఇక్కడ సహనం అని కూడా అర్థం. పేషెన్స్ ఉండాలి, మరి ఏ పని చేయడానికైనా సహనం ఉండాలి. సహనం, తత్తత్కర్మ ప్రవర్తనాత్, ఆ భక్తికి దానికి అనుకూలమైనటువంటి కర్మలు చేయడం వల్ల, ప్రవర్తన అంటే చేయడం అని మామూలుగా బిహేవియర్ అంటే ఆ రకంగా ప్రవర్తించడం, ఏది భక్తికి అనుకూలంగా ప్రవర్తించడం. సంగత్యాగ అంటే సంగత్యాగ భక్తి అంటే అటాచ్మెంట్స్ని వదులుకోవడం అని ఇక్కడ అర్థం. ఇంకొక అర్థం ఏమిటి అంటే భక్తి లేని వారితో సాంగత్యం వదులుకోవడం అని. తర్వాత సతహ అంటే మరి సంగత్యాగా సతో అంటే సతహ అంటే మంచి వాళ్ళ యొక్క, లేదంటే మహనీయులు, పూర్వాచార్యులు, గురువుల యొక్క వృత్తే, వాళ్ళ అడుగు జాడల్లో నడుస్తూ వాళ్ళ పద్ధతిలో షడ్భిర్ ఈ 6 కూడా భక్తి ప్రసిద్ధ్యతి, భక్తిని అభివృద్ధి చేసేవి అని చెప్తున్నారు. ఈ 6 వల్ల భక్తి అభివృద్ధి చెందుతుంది అంటున్నారు. సో ఏమిటి 6 అన్నది మళ్ళీ చూద్దాం. ఉత్సాహం అంటే మనం చేసే పని అబ్బా ఎవరు చేస్తారు బాబు అంటూ నిరుత్సాహంగా మొదలు పెడితే ఆ పని కూడా మనము సక్సెస్ఫుల్గా విజయవంతంగా చేయలేం. కాబట్టి ముందు ఆ పని గురించిన ఉత్సాహం ఉండాలి. 2 విశ్వాసంతో ప్రయత్నించడం. సో పని మీద ఉత్సాహం ఉన్న మంచి నిశ్చయం, దృఢ నిశ్చయం, విశ్వాసం, ఇది మనం చేయగలం, ఇది బాగా చెయ్యాలి అనేటటువంటి నిశ్చయంతో. తర్వాత సహనం, పేషెన్స్, కొంచెం చేయగానే అబ్బా ఇదేదో చాలా కష్టంగా ఉంది, ఇది మన వల్ల కాదు అనుకోకుండా ఉన్నప్పుడే మరి మనం ఈ భక్తి ఏదో 2 రోజులు కొంచెం ఇలా ఉన్నాం, ఇక కష్టంలే బాబు ఎవరు చేస్తారు అనుకుంటే, ఆ సహనం లేకపోతే మనం ఇక మరి భక్తి మార్గంలో పురోగమనం చెందలేం. సహనం కావాలి, ఏ పనికైనా సహనం కావాలి.
భక్తిలో మరి ఆత్మానుభూతిని తెలుసుకోవాలి, భగవంతుడినే పొందాలనుకుంటే ఇంకెంత సహనం కావాలి. సో సహనం అవసరం. 4 నియమాలు అనుసరించి పనిచేయడం. అంటే మనం భక్తికి అనుకూలమైన ప్రవర్తనతో ఉండడం. అంటే శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో భగవంతుణ్ణి గురించిన ఏ మార్గంలో అయినా మనం పట్టుకుని ఆ మార్గాన్ని వదలకుండా మనం ఆ నియమం ప్రకారం ఉండడం. సో ముఖ్యంగా శ్రవణం, కీర్తనం, విష్ణు స్మరణం అవి మనకు సులభమైనవి, మరి ఎప్పుడూ చేయగలిగినవి. సో ఈ రకంగా ఉండగలగటం అంటే భక్తికి అనుకూలమైన మార్గంలో ఉండడం. భక్తులు కాని వారి సంగత్యాగాత్ అంటే అటాచ్మెంట్స్ వదులుకోవడం. అంటే ఈ భౌతిక అటాచ్మెంట్స్ వదులుకోవడం అంటే అందరినీ వదిలేసి వెళ్ళిపోమని కాదు. మన బాధ్యత మనం చేస్తూనే మనం ఎక్కడికక్కడ ఇంకా నాది నాది అనే తాపత్రయాల్ని వదులుకుని మన డ్యూటీని మనం సక్రమంగా చేయాలి. ఫ్యామిలీని వదిలేసి వెళ్ళమని కాదు, వాళ్ళని చూడొద్దని కాదు, చూడాలి. చూస్తూనే మనం ఆ తాపత్రయాలు నాది నాది అస్వార్థము, సెల్ఫిష్నెస్, తాపత్రయం, ఇంకా కావాలి ఏదో, ఇటువంటివి వదిలి మన డ్యూటీ ఏమిటో మనం సక్రమంగా చేసుకోవడం. అంటే అది అటాచ్మెంట్స్ని తగ్గించుకోగలం. ఆ రకమైన అటాచ్మెంట్ నుంచి కొంచెం బయటపడగలగడం, బాధ్యతలు నిర్వహిస్తూనే అన్నీ. తర్వాత చెడు సాంగత్యాలు అంటే భక్తులు కాని వారి సాంగత్యాన్ని త్యజించడం అని కూడా చెప్పచ్చు. అంటే పూర్వ గురువులు, ఈ సజ్జనులు, శుద్ధ భక్తుల యొక్క వృత్తే, వాళ్ళ యొక్క పద్ధతిని అంటే వాళ్ళ అడుగుజాడల్ని అనుసరిస్తూ ఉన్నప్పుడు ఈ 6 లక్షణాలు కూడా తప్పకుండా భక్తిలో మనల్ని పైకి తీసుకువెళ్తాయి, అభివృద్ధిలోకి తీసుకువెళ్తాయి. భక్తి అభివృద్ధి చెందుతుంది అని చెప్పి ఈ 6 గురించి చెప్పారనమాట. సో ఇక్కడ మొట్టమొదటిదైనటువంటి ఉత్సాహం. మరి ఉత్సాహం లేకపోతే ఇక్కడ ఏ పని చేయలేము. రూపగోస్వామి భక్తిరసామృత ఇది కూడా రూపగోస్వామి రచనే. భక్తిరసామృత సింధు కూడా ఆయనే రచించారని చెప్పుకున్నాం కదా. సో ఆయన ఆ భక్తిరసామృత సింధు ఫస్ట్ దాంట్లో ఏం రాస్తారంటే భగవంతుడి పట్ల భక్తి కానీ అనన్య భక్తి కానీ అంటే ఏమిటి అంటే భక్తితో మనం అనుకూలమైన ఉత్తమ భక్తి అంటే అనుకూలమైన పద్ధతిలో భక్తి మార్గంలో ఉండడం. అంటే సరి అయిన పద్ధతి. ఎలా పడితే అలా ఉండి ఇది భక్తి మార్గం అనుకోవడం కాదు. ఈ భక్తికి వేరే ఉద్దేశం ఏమీ లేకుండా ఉండాలి. అంటే ఏదో అది కావాలి ఇది కావాలనే స్వార్థంతో భగవంతుడిని పొందితే మనం సుఖంగా ఉంటామని కాదు. అది భగవంతుడి మీద ప్రేమతో న్యాచురల్గా అహైతుకం, అప్రతిహతం అని చెప్పేసి భాగవతంలో కూడా చెప్తారు. అంటే కారణం లేని ప్రేమ. ఆ తర్వాత అంటే ఏదో కావాలి అని ప్రార్థన కాదు, అలాగే నిరాటంకం ఎప్పుడూ ఉండేటటువంటి కంటిన్యూస్ లవ్ టువర్డ్స్ ద లార్డ్ అనమాట. సో అది అలా ఉండాలి అని చెప్పి ఇక్కడ రూపగోస్వామి కూడా చెప్తున్నారు. సో భక్తి కూడా ఒక రకమైన అభ్యాసమే, అంటే నేర్చుకోవడమే. లేదు అనుకోండి మనకి ఆ భక్తి, అనన్య భక్తి, ఏం చేస్తాం? కనీసం నేర్చుకోవాలి, సాధన చేయాలి. భగవంతుడు కూడా అదే చెప్పారు 12వ అధ్యాయం భక్తి యోగంలో. ఒకవేళ నీకు అనన్య భక్తి లేదనుకో, అప్పుడు నువ్వు సాధనా భక్తి చేయి. ఆ సాధనతో నువ్వు నన్ను పొందాలనే ఉద్దేశంలో వెళ్తావు అని చెప్పి చెప్తున్నారు. సో అందుకని భక్తి కూడా అభ్యాసమే. అభ్యాసం అంటే మనం ఏదో ఒక అభ్యాసం అంటే ఏమిటి? ఏదో ఒకటి ట్రైనింగ్ అవ్వాలి కదా. ప్రాక్టీస్ చేయాలంటే ఏదో ఒకటి ఉండాలి మనకి ప్రాక్టీస్ చేయడానికి. ఏమీ లేకపోతే ఏం ప్రాక్టీస్ చేస్తాం? ఏదో ఒక విషయం ఉండాలి అక్కడ ప్రాక్టీస్కి. కాబట్టి అది ఏమిటి అంటే మరి శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో ఈ 9 విధానాల్లో ఏదో ఒకటి మనం చూసుకుని, ముఖ్యంగా శ్రవణం. ఎందుకంటే శ్రవణం చేయకుండా మరి మనం ఏది కూడా అర్థం చేసుకోలేం. భగవద్గీతలో చెప్పారు కదా, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన. అంటే ఇలా వినయంతో ఒక
తెలిసిన వాడిని, జ్ఞానం ఉన్న గురువును సమీపించి విషయాన్ని అర్థం చేసుకుని, ఆ జ్ఞానాన్ని వినయంగా అతన్ని ప్రశ్నలడిగి తెలుసుకోవాలి. అప్పుడు జ్ఞానాన్ని దర్శించిన ఆ గురువు నీకు తత్వాన్ని, జ్ఞానాన్ని వివరిస్తాడు. ఉపదేక్షంతి నీకు ఉపదేశిస్తాడు అని చెప్పారు. అలాగే ముండకోపనిషత్తులో గూడా తద్విజ్ఞార్థం న గురుమేవ వాభిగచ్చేత్. ఎవరైనా సరే ఆధ్యాత్మిక విషయం అర్థం చేసుకోవాలి అంటే ఒక ప్రామాణికమైన గురువు తప్పకుండా ఉండాలి అని అక్కడ ఆ ఉపనిషత్తులో కూడా చెప్పారు. ఈ రహస్య జ్ఞానాన్ని వినయపూర్వకంగా గ్రహించే విధానం హ్మ్, కేవలం మన యొక్క ఇమాజినేషన్ కాదు, ఇది తప్పకుండా ఒక గురువు ద్వారా తెలుసుకోవాల్సిన విషయం అని చెప్తున్నారు. చైతన్య మహాప్రభు కూడా రూప గోస్వామికి చెప్పారు. ఏమని? బ్రహ్మ సృష్టిలో ఉంటూ అదృష్టవంతులు ఎవరో ఒకరు మరి భక్తిలతా బీజాన్ని కొంతమంది పొందొచ్చు. ఇదంతా కూడా గురువు గారి యొక్క, భగవంతుడి యొక్క వీళ్ళిద్దరి అనుగ్రహంతోనే కలుగుతుంది. భక్తి కలిగింది మనకి అంటే అది కేవలం భగవద్ అనుగ్రహం, గురువు యొక్క అనుగ్రహం అంటున్నారు. సో ఇది చైతన్య చరితామృతం మధ్యలీలలో వ్రాసారనమాట. స్వభావం చేత ఆనందమయులు కొంతమంది ఉంటారు, కానీ భక్తి లేని వాళ్ళు ఇలా గురువు వల్ల, భగవంతుడి అనుగ్రహం వల్ల వాళ్ళకు భక్తి కలుగుతుంది అని చెప్తున్నారు. సో శ్రద్ధ ఉంటే ఇటువంటి అవకాశం లభిస్తుంది. ఇలాంటి అవకాశం వాళ్ళకి ఎందుకబ్బా భక్తి వచ్చింది అని మనకి డౌట్ వస్తే వాళ్ళకి శ్రద్ధ ఉంది కాబట్టి. సో అందుకని ఆ శ్రద్ధ ఉండాలి. సో అదృష్టవశాత్తు ఎవరైనా సరే ఈ అవకాశాన్ని వినియోగించుకుని భగవంతుణ్ణి మరి చేరుకోవడానికి ఈ శ్రవణ కీర్తనలను, స్మరణలను అనుసరిస్తే మరి ముక్తి మార్గం తెచ్చుకుంటుంది అని చెప్పి, నెక్స్ట్ ఎవరైనా సరే ఈ భగవద్ధామాన్ని చేరుకోవాలని ఈ ప్రయాణాన్ని ఉత్సాహంతో స్వీకరించాలి. అబ్బా ఇదేదో వెళ్ళకపోతే మనకి చాలా కష్టమేమో, ఈ ముక్తి రాకపోతే అంటూ నీరసంగా ఉత్సాహం లేకుండా కాదు, ఇది ఎంతో ఆనందంతో ఉత్సాహంతో స్వీకరించాలి ఈ మార్గాన్ని. అది మనకి పైన చెప్పిన పాయింట్స్లో ఉన్నది కదా. మరి ఏం చెప్పారు? ఉత్సాహం ఫస్ట్ది, నిశ్చయం, ధైర్యం అంటే సహనం, పేషెన్స్ చూసాం. సో అందుకని ఈ మార్గాన్ని మనం ఉత్సాహంతో స్వీకరించాలి. ఉత్సాహం లేకుండా ఏ పని సక్సెస్ఫుల్గా అవ్వదు. మనకి ఇంట్రెస్ట్ లేకుండా మొదలు పెట్టామంటే ఎప్పుడైనా పని మనం సక్సెస్ఫుల్గా చేయలేం. కాబట్టి అలాంటిది భగవంతుణ్ణి చేరుకోవాలనే కార్యం మరి ఇంకెంత ఉత్సాహం ఉండాలి. సో అది చెప్తున్నారు. తర్వాత సో భగవద్గీతలో కూడా మయా తతమిదం సర్వం జగత్ అవ్యక్తమూర్తిన అని, నేను ఈ జగత్తులో అవ్యక్త రూపంలో సమస్తాన్ని ఆవరించి ఉన్నాను, జీవులన్నీ నాలోనే ఉన్నాయి, కానీ నేను వారిలో లేను అంటున్నారంటే ఏమనుకున్నాము? దాని అర్థం అందరూ నాలో ఉన్నారు కానీ నేను వాళ్ళలో లేనంటే ఇదేమిటి, భగవంతుడు అందరిలో ఉన్నారంటారు, మరి నేను వాళ్ళలో లేనంటున్నారు ఏమిటని డౌట్ రావాలి కదా. అంటే దాని అర్థం ఏమిటి అంటే, జీవులందరూ నాలో ఉన్నా నేను ఈ భౌతికత్వంలో లేను, ఈ త్రిగుణాలకు అతీతుడను, ఈ భౌతిక తత్వానికి అతీతుడను. అది భౌతిక తత్వం భగవంతుడి శక్తే. ఇక్కడ ఏదైనా సృష్టిలో ఉన్నది అంటే అది భగవంతుడి శక్తి అని ఆయనే చెప్పారు. మీ కంటికి కనిపించేది ఏదైనా అని. సో ఈ ప్రపంచం కూడా ఆయనదే, భౌతికత్వం ఆయనదే, కానీ ఆయన దాని ఇన్ఫ్లుయెన్స్లో లేరు, దాని ప్రభావంలో లేరు. ఈ సత్వరజస్తమ గుణాల మాయలో ఆయన లేరు. ఆ మాయను సృష్టించిన ప్రభు ఆయన. ఆయన మాయకు అతీతులు. ఆ మాయ మనం ఉండొచ్చు కానీ మాయలో భగవంతుడు మాయకు అతీతులు. అందుకే మనం కూడా ఎప్పుడైతే మాయకు అతీతంగా వెళ్ళగలుగుతామో సత్వరజస్తమ గుణాలకి, భగవంతుని చేరుకునే అర్హత మనకు కూడా వస్తుంది. ఎందుకంటే మరి భగవత్ తత్వం అంటే ఏమిటో తెలుసుకోవడం అంటే అది. సో ఆ తత్వాన్ని మనం నేర్చుకున్నప్పుడు మనం కూడా భగవంతుణ్ణి చేరుకోగలం. అది. సో ఒక్క నిమిషం. సో అది అక్కడ ఉత్సాహంతో మనం చేయాలి. ఆ తర్వాత
హ్మ్. సో, భక్తి అంటే ఆధ్యాత్మిక పనులు చేయడం. ఆ స్థితిలో మనం త్రిగుణాల యొక్క కాలుష్యాన్ని ఆ పనులు చేస్తూ మనం అధిగమించొచ్చు. ఇదే విశుద్ధ. ఎప్పుడైతే త్రిగుణాలకి దాటగలుగుతామో దాన్ని శుద్ధ భక్తి అని చెప్పి మనం అక్కడ గూడా చూసాం. ధర్మార్గులాగా ఉంటారు. సో, ఈ మరి అందుకని ఈ భక్తి నేర్చుకోవాలి అంటే మరి కొంచెం తెల్లవారుజామున లేవడం, ప్రాతకాలంలో ఈ మంగళహారతి చూడడం. అందుకే అందరినీ మంగళహారతి చూడండని చెప్తున్నాం గదా! తర్వాత మరి కొంచెం భగవద్గీత పఠనం, కీర్తన ఇవన్నీ వింటూ మరి ఎప్పుడూ గూడా భక్తి అనేది అటువంటి కార్యకలాపాల మీద ఉత్సాహం పెట్టడం, అందులో నిమగ్నం అవ్వాలని అనుకోవడం, మన పనులైన తర్వాత, పనులు చేసుకున్న తర్వాత సతో వృత్తి అన్నారు గదా! అంటే ఈ మహానుభావుల యొక్క అడుగు జాడల్లో నడుస్తూ ఉండటం కూడా ముఖ్యం. సో, ఇవి పాయింట్స్ అన్నమాట. సో, ఇక్కడ ఆయనిచ్చిన ఆదేశం ప్రత్యేకంగా ఉత్సాహంగా ఉండడం, విశ్వాసంతో ఉండడం, సహనం మూడోది పేషెన్స్ అదే ధైర్యం అన్నారు. ఇక్కడ అది దాని అర్థం సహనం, పేషెన్స్ తర్వాత హ్మ్, ఆహ్, అసం ఆహ్, అసంగత్వం అంటే అటాచ్‌మెంట్స్ లేకుండా దుస్సాంగత్యాన్ని వదిలి భక్తులు గాని, చెడు సాంగత్యాలు, భక్తులు గాని వాళ్ళ సాంగత్యాలు వదలడం అంటే ఇక వాళ్ళతో మాట్లాడకుండా మానేయమని కాదు. వెళ్ళి కూర్చుని అనవసరంగా వాళ్ళని చూసి మొహం తిప్పుకోమని కాదు. ఏమిటంటే అటువంటి కార్యకలాపాలు తగ్గించుకోవడం. అటువంటి అంటే ఇప్పుడు వెళ్ళి కబుర్లు చెప్పుకోవడం, ఏదో ఈ రోజుల్లో కిట్టి పార్టీస్ అవి ఇవి ఉంటాయి గదా! ఉంటే పూజలు, పునస్కారాలు ఆధ్యాత్మికంగా ఉన్నప్పుడు వెళ్ళొచ్చు. కానీ సోషల్‌గా వెళ్ళి అనవసరపు కబుర్లు ఇలాంటివి చేయడం హ్మ్, తగ్గించుకోవడం అని చెప్పి చెప్తున్నారు. భక్తులు కాని వాళ్ళతో కొంచెం తగ్గించుకోవడం. తర్వాత మరి నిబంధనలన్నీ కూడా అనుసరించడం. ఇవన్నీ భక్తుల యొక్క సాంగత్యం. ఇది మనం లాస్ట్ చాప్టర్‌లో చూసాం. సో, ఇవన్నీ గూడా మనకి భక్తిని పెంచే మార్గాలు అని చెప్పి చెప్తున్నారనమాట. భగవద్గీతలో గూడా అందరికీ ఏది రాత్రియో అది ఆత్మనిగ్రహం ఉన్నవాడికి పగలు, అందరి సర్వజీవులకు పగలైన టైమేమో ఈ మునికి రాత్రి సమయం అంటున్నారు. దాని అర్థం ఏమిటి? అసలెవరైనా చెప్పగలరా? అందరికీ రాత్రి అయిన సమయం ఈ మునికి పగలు, అందరికీ పగలైన సమయం ఈ మునికి రాత్రి అంటున్నారు. భగవద్గీతలో శ్లోకం ఇది 2.69 ఏమిటి? ఎవరైనా చెప్పగలరా దీనర్థం? హరే కృష్ణ. ఈ శ్లోకానికి అర్థం ఏమిటో ఎవరైనా చెప్పగలరా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చెప్పండి మాతాజీ. హరే కృష్ణ. అంటే మనం ప్రాతకాలంలో 4కి అలా పొద్దున్నే లెగవటం మాతాజీ. మిగతా వాళ్ళేమో రాత్రి పూట కూడా సెల్లు చూసి ఆడుకోవటాలు, సినిమాలు చూడటాలు అర్ధరాత్రి వరకు అలా చేస్తా ఉంటారు కదా మాతాజీ. ఆ టైంలో మనం నిద్రపోతాం కదా మాతాజీ. అదొకటి. అంటే అది మామూలుగా మాతాజీ అజ్ఞానంలో కాకుండా మనం జ్ఞానంతో ఆలోచించి చూడటం మాతాజీ. హరే వెరీ కృష్ణ. గుడ్. యా వెరీ గుడ్. ఇంకెవరో ఏదో చెప్తున్నారు మాతాజీ. మాతాజీయా? ఓకే. సో మాతాజీ చెప్పండి. హరే కృష్ణ. యోగులు, సిద్ధులు అట్లా నైట్ టైము అలాగా జపాలు అలా చేసి డే టైము అలాగా రెస్ట్ లో అలా ఉంటారని చెప్తారు కదా మాతాజీ ఆ పోయంలో. అంటే పోయంలో చెప్పింది అంటే అది శ్లోకంలో చెప్పింది ఏమిటంటే వీళ్ళు అందరికీ రాత్రి సమయం, వీళ్ళకి పగలు మేల్కొనే సమయం. అందరూ మేల్కొనే సమయం, వీళ్ళకి రాత్రి సమయం. సో, మామూలుగా చూస్తే మనకేమనిపిస్తుంది? ఓకే. ఇప్పుడు సరిత మాతాజీ చెప్పారు. కొంతమంది మరి అర్ధరాత్రి వరకు ఉండి ఏదో బయటికి వెళ్ళటం, సినిమాలు చూడటం, క్లబ్‌లకి వెళ్ళటం ఇవి చేయొచ్చు. ఈ సమయంలో మామూలు ఈ ప్రొద్దున్నే లేచి ఈ జపమో లేదంటే భగవంతుడి ధ్యానంలోనూ ఉండేవాళ్ళు త్వరగా పడుకుంటారు. తెల్లవారుజామున లేచినప్పుడు ఇటువంటి వాళ్ళు అప్పుడు లేవరు. అదొక జనరల్ మీనింగ్. కాకపోతే అంతరార్థం నిజంగా ఏమిటి అంటే అందరికీ రాత్రి అయినది
వీళ్ళకు మేల్కొనే సమయం. అంటే అందరూ ఈ భౌతికత్వం అనే అజ్ఞానంలో ఉన్నప్పుడు ఇది కూడా ఆమ్, ఆమ్, క్లుప్తంగా సరితా మాతాజీ మెన్షన్ చేశారు. ఈ అందరూ భౌతికత్వం అనే అజ్ఞానంలో ఉన్నప్పుడు వీళ్ళు ఆ భౌతికత్వం వీళ్ళకి అజ్ఞానం, వీళ్ళకి తెలియదు, వీళ్ళకి ఆధ్యాత్మికతే తెలుసు. సో అందరికీ పగలు అంటే అందరూ పగలనే భౌతికత్వంలో ఉన్నప్పుడు వీళ్ళు ఆ పగలు వీళ్ళకి ఆ భౌతికత్వం వీళ్ళకి చీకటి, అంటే వీళ్ళు అజ్ఞానులు, ఆ భౌతికత్వం అనేది వీళ్ళకి తెలియదు. కానీ అందరూ ఆధ్యాత్మికం అనేటటువంటి విషయం అందరికీ రాత్రి, ఎందుకంటే ఎవరికి ఆ జ్ఞానం ఎక్కడో కొందరికి తప్ప లేదు, ఇటువంటి యోగులకు తప్ప, మునులకు తప్ప. ఈ మునులకు ఆధ్యాత్మికం పగలు, అంటే వీళ్ళకి పగలు రాత్రిని జ్ఞానము అజ్ఞానంగా చూసుకున్నాం అనుకోండి. సో భౌతికత్వం అనే అజ్ఞానం అందరికీ వాళ్ళకి అది పగలుగా ఉన్నప్పుడు అజ్ఞానులకు, జ్ఞానులకు అది చీకటి, ఎందుకంటే వాళ్ళకి భౌతికత్వమే తెలియదు. ఈ ఆధ్యాత్మికం అనేది మామూలు వాళ్ళందరికీ చీకటి అయితే అది ఈ మునులకు యోగులకు అది పగలు, ఎందుకంటే వాళ్ళకి ఆధ్యాత్మిక జ్ఞానం ఉన్నవాళ్ళు కాబట్టి. మిగిలిన వాళ్ళు ఆధ్యాత్మిక జ్ఞానం లేదు కాబట్టి ఆధ్యాత్మికతలో వాళ్ళు అంధకారంలో ఉన్నారు. సో అది ఇక్కడ. సో పగలు రాత్రి అనేది భౌతికత్వం ఆధ్యాత్మికత్వంతో పోల్చొచ్చు అన్నమాట. సో అందరికీ భౌతికత్వంలో జ్ఞానం ఉన్న వాళ్ళకి ఆధ్యాత్మిక జ్ఞానం చీకటి, ఆధ్యాత్మిక జ్ఞానం ఉన్న వాళ్ళకి భౌతికత్వంలో చీకటి, అజ్ఞానం. భౌతికత్వంలో అజ్ఞానం ఉండడమే కదా కావాల్సింది. భౌతికత్వంలో జ్ఞానం ఉంటే ఇంకా మనం ఆధ్యాత్మిక జ్ఞానం ఎక్కడ తెచ్చుకుంటాం? ఈ భౌతికత్వం జ్ఞానం వదిలి మనం ఆధ్యాత్మిక జ్ఞానం వైపు వెళ్ళాలి. సో ఈ మునులు అటువంటి వాళ్ళు, వాళ్ళు భౌతికత్వంలో అజ్ఞానులు, ఆధ్యాత్మికంలో వాళ్ళు జ్ఞానులు. అది. సో అందరికీ రాత్రి అయిన సమయం, అందరికీ ఆధ్యాత్మికం గురించి తెలియదు. ఆ రాత్రి ఆధ్యాత్మిక విషయంలోకి వస్తే అదందరికీ చీకటి, ఎవరికీ తెలియదు. కానీ మునులకు తెలుసు. అందరూ మేలుకునే సమయం, అంటే అందరూ వెళ్ళే ఆ భౌతిక తత్వం ఈ మునులకు ఏమీ తెలియదు. భౌతికత్వం గురించి వాళ్ళకది చీకటి, వాళ్ళకది అక్కర్లేదు అని అర్థం. ఇది అర్థమైంది కదా అందరికీ ఈ పాయింట్? ఇది కొంచెం కన్ఫ్యూజింగ్గా ఉంటుంది భగవద్గీతలో ఈ పాయింట్, అందుకని మళ్ళీ అడుగుతున్నాను. అందరికీ అర్థమైందా ఈ పాయింట్? మాతాజీ మళ్ళీ చెప్పరా మాతాజీ? చెప్పండి. ఏం అర్థం కాలేదు. సో మీకు ఎంతవరకు అర్థమైంది? భౌతికంగా అజ్ఞానం అంటే రాత్రి పగలంటే కొంచెం దాన్ని ఏది రాత్రి అంటే అందరికీ రాత్రి అయిన సమయం ఇతనికి పగలు అంటున్నారు. అంటే అందరూ భౌతికత్వం వైపు వెళ్ళే భౌతికత్వం వీళ్ళకి అవసరం లేదు అని అర్థం, సింపుల్ గా చెప్పాలి. అందరికీ పగలైన సమయం మరి అందరూ మేల్కునే సమయం వీళ్ళకి రాత్రి అంటున్నారు కదా. అంటే అందరూ మేల్కునే సమయం అంటే అందరం భౌతికత్వంలో ఉన్నాం మనందరం కదా, మరి మనందరం రాగద్వేషాలతో ఉన్నాం. మనందరం ఈ భౌతికత్వంలో ఉన్న ఈ సమయం వాళ్ళకి, అంటే ఈ ఈ ఈ పద్ధతి వాళ్ళకి రాత్రి, అంటే వాళ్ళకు ఉండదు ఈ భౌతికత్వం, వాళ్ళు రాగద్వేషానికి అతీతులు అని అర్థం అనమాట. అందరూ వెళ్ళే ఈ భౌతిక తత్వం వాళ్లకు లేదు అని అర్థం, వాళ్ళకి అది రాత్రితో సమానం. అందరం ఈ భౌతికత్వం అనే పగల్లో మునిగిపోయి ఉన్నాం, కానీ ఈ భౌతికత్వం అనే పగలు వాళ్ళకి రాత్రి. రాత్రి అంటే ఏమిటి? చీకటి, ఏం కనిపించదు. మనం అవి రాత్రిపూట యూజువల్గా నిద్రపోతూ ఉంటాం, ఏమీ చెయ్యం కదా. రాత్రి అంటే మనం ఏమీ చెయ్యని టైం అది. పగలే కదా అన్ని చేస్తూ ఉంటాం, రాత్రి అయితే నిద్రపోతాం, ఏది చెయ్యం, ఉన్నా కూడా లేనట్లే లెక్క నైట్ టైం. సో అలాగే వాళ్ళకి భౌతికత్వం అనేది వాళ్లకు లేదు అని అర్థం అనమాట. అది వాళ్ళకి రాత్రి సమయం లాంటిది అనమాట భౌతికత్వం. అంటే ఏమి వాళ్ళ భౌతికత్వంలో ఏమాత్రం ఇన్వాల్వ్మెంట్ లేదనమాట వాళ్ళకి. అది ఓకే. అందరూ పగలనుకుంటున్న సమయం మరి అందరికీ రాత్రి అవుతుంది, ఆ సమయం వాళ్ళకి పగలు. సో అందరం రాత్రి అని దేన్ని అనుకుంటాం? ఏమి చేయండి, మనందరం ఆధ్యాత్మికతలో రాత్రి సమయంలోనే ఉన్నాం. నో ఆధ్యాత్మికత మనందరికీ కదా. ఆధ్యాత్మికత వచ్చిన వాళ్ళకి అది పగలు, అప్పుడు వాళ్ళు ఆధ్యాత్మికతలో ఉంటారు కాబట్టి వాళ్ళకి అది పగలు, వాళ్ళకి అది తెలుసు. మనకు తెలియని వాళ్ళందరికీ అది రాత్రితో సమానం, ఏమీ తెలియదు. రాత్రిపూట చూడండి, నిద్రపోతే మనకి ఏమి తెలియదు.
సో ఆధ్యాత్మికత మనకి రాత్రి లాంటిది, వాళ్ళకి అది పగలు, వాళ్ళకి తెలుసు. వేరేస్ భౌతికత్వం మనకి పగలు, వాళ్ళకి ఆ పగలు రాత్రి లాంటిది, ఎందుకంటే వాళ్ళకి భౌతికత్వమే తెలియదు కాబట్టి. అది ఓకేనా? ఓకే మాతాజీ, అర్థమైంది కదా? అది ఆ. హరే కృష్ణ. సో ఇది వెరీ ఇంపార్టెంట్ పాయింట్ భగవద్గీతలో, అందుకని మనం అర్థం చేసుకోవాల్సిందనమాట. అంటే ఇటువంటి యోగులకు భౌతికత్వం సున్నా, వాళ్ళకి ఆధ్యాత్మికతే వెలుగు. మనలాంటి వాళ్లకు ఆధ్యాత్మికత సున్నా, భౌతికత్వమే వెలుగు. అది అక్కడ అర్థం. ఓకేనా? ఓకే మాతాజీ, ధన్యవాదాలు మాతాజీ. సున్నా అన్నది ఇక్కడ రాత్రి అనుకోవాలన్నమాట, చీకటి అంటే మనకు తెలియదు ఆ విషయం అని. ఓకే మాతాజీ. ఓకే. సో ఇంకా మరి అది చెప్పారు, ఆ విషయం ఇక్కడ చెప్తున్నారు. అలా భక్తిలో ఉండడమే నిజమైనటువంటి ఆధ్యాత్మికతలో ఉండడమే మన నిజ ధర్మం. మరి మనం ఆ ధర్మం పట్ల, ఆ వెలుగు పట్ల వెళ్ళి ఈ వెలుగుని వదిలి అటు వెళ్ళడానికి ట్రై చేయాలి. ఇందులో చీకటిలో ఉండాలి, అందులో వెలుగులో ఉండాలి ఆధ్యాత్మికతలో. సో అని చెప్పి ఇక్కడ మనకి మళ్ళీ చెప్తున్నారు. భాగవతంలో కూడా 7వ స్కందంలో ఏం చెప్పారంటే, ఇతర ప్రయోజనాల కోసం కఠిన తపస్సులు చేస్తూ భగవంతుడి యొక్క మహిమ తెలియకపోవడం వల్ల ఎంత నిష్టతో ఉన్నవాళ్ళు కూడా శుద్ధత్వాన్ని, మంచి శుద్ధమైన భక్తి తత్వాన్ని తెచ్చుకోలేరు అని చెప్పి చెప్తారు. సో ఇంకా ఏం చెప్పారంటే భాగవతంలో, మరి నిష్టగా తపస్సులు చేసినా కూడా భగవంతుడి యొక్క పాదాల పట్ల భక్తి జ్ఞానం లేనప్పుడు వాళ్ళకి అదేమీ ఉపయోగం లేదు అని చెప్పి చెప్తున్నారు. సో భగవద్భక్తులు మాత్రం ఎప్పుడు పతనం చెందరు అని భాగవతంలో, భాగవతం ఎప్పుడు భక్తిని గురించే చెప్తుంది. సో ఆ విషయం మీరందరూ షార్ట్ భాగవతం క్లాస్కి వస్తున్నారా? మార్నింగ్ 5:45కి. రాకపోతే అందరూ 5:45కి మీకు లింక్ ఉందా? వస్తున్నారా? ఓకే, వెరీ గుడ్. సో రాని వాళ్ళు ఎవరైనా ఉంటే అందరూ తప్పనిసరిగా షార్ట్ భాగవతం క్లాస్ చాలా ఇంపార్టెంట్. ఎందుకంటే పావు గంటలో ఈజీగా 1 శ్లోక అయిపోతుంది. సో క్విక్గా మనకి భాగవతం వెంటనే నేర్చుకోవచ్చు. అది భాగవతం తప్పకుండా చదవవలసినటువంటి పుస్తకం, వినవలసినటువంటి పుస్తకం. సో అది. సో ఎనీవే 3rd చాప్టర్ అది. సో ఈ 6 లక్షణాలు కూడా భగవద్భక్తిని పెంపొందించేటటువంటి లక్షణాలు అన్నమాట. ఉత్సాహము, మరి నిశ్చయం, ఆ నిశ్చయంతో ఉండటం, ధైర్యం అంటే సహనం, తర్వాత తత్తత్కర్మ ప్రవర్తన, ఆ భక్తిని పెంచుకునే విధానాలలో పాల్గొనడం, శ్రవణ కీర్తనలు, స్మరణం, అలాగే సంగత్యాగాత్ అటాచ్మెంట్స్ని తగ్గించుకోవడం, దుస్సాంగత్యాలు తగ్గించుకోవడం, సతో వృత్తే అంటే గురువులు, ఈ మహానుభావుల వృత్తే, వాళ్ళ యొక్క నడతలో మనం కూడా ప్రవర్తించడం, వాళ్ళ అడుగుజాడలు ఫాలో అవ్వడం. ఈ 6 కూడా భక్తిని పెంపొందిస్తాయి. సో మనం ముందు ఉత్సాహంతో ఉండాలి, ఒక దృఢ నిశ్చయంతో ఉండాలి, పేషెన్స్. ఇవాళ ఏదో విన్నాము, రేపేం వస్తాంలే క్లాస్కి, లేదేంటి ఈరోజు ఏదో భగవన్నామం కాసేపు చెప్పించాం, ఇక రేపు వద్దులే, ఇలా అనుకుంటే కాదు. సహనం ఉండాలి. తర్వాత భక్తిని పెంపొందించే కార్యక్రమాలు చేయాలి, శ్రవణం, కీర్తనం, స్మరణం ఇలాంటివి చేస్తూ ఉండాలి. మరి అనవసరపు సాంగత్యాలు వదులుకోవాలి. మరి ఇలాంటి గొప్ప వాళ్ళ యొక్క అడుగుజాడల్లో నడవడానికి ప్రయత్నించాలి భక్తులు, మహాత్ములు. సో ఇలా చేస్తే భక్తి తప్పకుండా పెరుగుతుంది అని ఈ 6 లక్షణాలు ఈరోజు భక్తిని పెంపొందించే. నిన్నేమో భక్తికి ఆటంకమైన 6 చెప్పారు, ఈరోజు అవి 6 ఫాలో అయ్యి ఇప్పుడు ఈ 6 ఫాలో అయ్యామంటే క్రమేణా మనం భక్తిని పెంచుకోవచ్చు. సో ఈ భక్తి కూడా ఒక సాధనే, అభ్యాసమే అంటున్నారు, నేర్చుకోవడం అనమాట. లేదు మరి ఎక్కడో పుణ్యాత్ములకి పూర్వజన్మ పుణ్యం వల్ల రావచ్చు భక్తి, మన అందరికీ మరి ఆ భక్తి లేదు. కానీ నేర్చుకోవాలి అనే జిజ్ఞాస ఉన్నప్పుడు, ఆ ఉత్సాహం ఉన్నప్పుడు, మరి పేషెన్స్ ఉన్నప్పుడు, ఆ నిశ్చయం ఉన్నప్పుడు, మనం దానికి అనుకూలమైనటువంటి శ్రవణ కీర్తనలు చేస్తూ ఉన్నప్పుడు, ఈ చెడు సాంగత్యాలు, దీనికి ఆటంకంగా ఉన్న సాంగత్యాలు వదులుకున్నప్పుడు, అటాచ్మెంట్స్ వదులుకున్నప్పుడు, ఆ తర్వాత ఈ గురువుల యొక్క సాంగత్యంలో వాళ్ళ అడుగుజాడల్లో నడుస్తున్నప్పుడు, ఈ మహాత్ములు, ఈ భక్తులు యొక్క అడుగుజాడల్లో నడిచాము అంటే పెంచుకోవచ్చు అని చెప్పి ఈ అధ్యాయంలో చెప్తున్నారు. సో నెక్స్ట్ అధ్యాయంలో ఇంకేం చెప్తారంటే, శుద్ధ భక్తులు
అనేవాళ్ళు మరి ఏం చేయాలి అనేది చెప్తారు. అంటే దదాతి ప్రతిగృహ్ణాతి గుహ్యమఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. సో ప్రేమ లక్షణాలు అలవర్చుకోవాలి. మరి భక్తులంటే మంచి లక్షణాలు, కల్మషాలు ఉండకూడదు, కోపతాపాలు ఉండకూడదు, రాగద్వేషాలు ఉండకూడదు, అందరి పట్ల ప్రేమతత్వాన్ని అలవర్చుకోవాలి. అంటే దదాతి అలాంటి లక్షణాలు అలవర్చుకోవాలంటే ఏం చేయాలంటున్నారు? దదాతి దానం ఇవ్వాలి, ఉన్నదాన్ని అందరితో పంచుకోవడం నేర్చుకోవాలి. ఇది నాది నాది అని దాచుకోకుండా కొంతన్నా పంచుకోవాలి. అందుకే రూపగోస్వామి దానం విషయంలో ఏం చెప్తారు అంటే, మనకు వచ్చిన దాంట్లో కనీసం 50% అన్నా మనం దానానికి, తర్వాత భగవత్ కార్యాలకి, వీటికి వినియోగించాలి. ఒక 25% ఏమో మన బంధువులకి వాళ్ళకి పెట్టడానికి ఉపయోగించుకోవాలి, 25% మన ఖర్చులకు ఉంచుకోవాలి. అలా ఆయన వివరంగా కూడా ఇక్కడ కొన్ని విషయాలు చెప్తారు. సో ఫస్ట్ పాయింట్ దానం. అలాగే దానం అంటే ఇక్కడ ఏమిటంటే భక్తులు ఒకరికొకరు వాళ్ళ పట్ల ఏ రకంగా వాళ్ళు ప్రీతిని పెంపొందించుకుంటారు అన్నది ఇక్కడ పాయింట్. ఇది వాళ్ళు ఏం చేస్తారు? దానం రూపంలో కానుకలు ఇచ్చుకుంటారు. అలాగే ఎవరైనా కానుక ఇచ్చినా స్వీకరిస్తారు. అలాగే విశ్వాసంతో వాళ్ళ భావాలను ఎదుటి వాళ్ళతో పంచుకుంటారు, భక్తి భావాలను. అలాగే ముఖ్య విషయాలను కూడా వాళ్ళు విచారిస్తారు. అంటే మరి భగవంతుడికి సంబంధించినటువంటి ఈ రహస్య జ్ఞానం గురించి చర్చించుకుంటారు. అంటే గుహ్య జ్ఞానం అని చూసాం కదా, ఈ జ్ఞానాన్ని గురించి చర్చించుకుంటారు. ప్రసాదాన్ని స్వీకరిస్తారు, ఒకళ్ళు ఇచ్చినప్పుడు ప్రసాదాన్ని అర్పిస్తారు కూడా ఇంకొకళ్ళకి. సో ఈ 6 కూడా భక్తులు ఒకరితో ఒకరు పంచుకునే ప్రేమ లక్షణాలు. సో భక్తులు వాళ్ళ మధ్య ఏమి జరుగుతుంది, వాళ్ళు ఎలా ప్రవర్తిస్తారు, ఈ భక్తులు ఒకరి పట్ల ఒకరు ఏది ఇచ్చుకుంటారు, ఏది పుచ్చుకుంటారు అనే విషయం చెప్తున్నారు. ఎందుకు అంటే భక్తులు సంఘంలో ఉండాలి, భక్త సాంగత్యంలో అంటున్నారు కదా. సో ఈ భక్తుల లక్షణాలు ఏమిటి అనేది చెప్తున్నారు. వాళ్ళు ఎప్పుడు ప్రేమ లక్షణాలు ఉంటాయి. ఏది కానుకలు అందరికీ ఇస్తారు, ఉన్న దాంట్లో ఎవరైనా ఇచ్చినా ఏదో స్వార్థం కోసం తీసుకోరు, వాళ్ళు ప్రేమతో ఇచ్చారనే ఉద్దేశంతో తీసుకుంటారు. అదేమిటో కొన్ని ఎగ్జాంపుల్స్ కూడా చూద్దాం. ఆ తర్వాత విశ్వాసంతో మనస్సులో ఉన్న ఈ భావాలను మరి మనస్సు విప్పి మాట్లాడుకోవడం. తర్వాత రహస్య జ్ఞానాన్ని గురించి, భగవద్ జ్ఞానాన్ని గురించి చర్చించుకోవడం. ప్రసాదం పెడతారు, వాళ్ళు ఎవరైనా వాళ్ళకి ప్రసాదం ఇచ్చినప్పుడు తీసుకుంటారు. ఇవి ఈ 6 కూడా వాళ్ళు ఒకరికొకరు పంచుకునే ప్రేమ లక్షణాలు. భక్తులకు దానం ఇవ్వడం, అలాగే తిరిగి భక్తులు ఏదైనా అర్పిస్తే స్వీకరించడం, భక్తులతో మనసు విప్పి మాట్లాడటం, భగవంతుడికి సంబంధించిన గుహ్య సేవలు, రహస్య జ్ఞానం గురించి విచారించడం, భక్తుల ద్వారా భక్తులు సమర్పించిన ప్రసాదాన్ని గౌరవించడం, మరియు భక్తులకు ఆదరణతో ప్రసాదాన్ని సమర్పించడం. ఈ విధంగా ఎవరైతే భక్తుడు బోధించినప్పుడు ఈ విధంగా అనుభవం ఉన్న భక్తుడు బోధిస్తాడు, ప్రారంభ భక్తుడు అతని నుంచి నేర్చుకుంటాడు. దీన్నే గుహ్యమఖ్యాతి పృచ్చతి అని చెప్తున్నారు. గుహ్యం అంటే ఈ రహస్య ఏ విధంగా ఉండాలి అనే విషయాన్ని చెప్తున్నారనమాట. ప్రారంభ భక్తుడు అనుభవం ఉన్న భక్తుడి నుంచి నేర్చుకుంటాడు. ప్రసాద వితరణ చేసేటప్పుడు మరి ఆ సేవాతత్వాన్ని పెంపొందించుకోవడం, శుద్ధ భక్తుల నుంచి భగవద్ అనుగ్రహం అనుకుంటూ ఆ ప్రసాదాన్ని స్వీకరించాలి. ఇదేదో రుచిగా ఉంది అబ్బా అనుకుంటూ కాదు, ఇది భగవద్ అనుగ్రహం అంటూ ఒక శుద్ధ భక్తుల నుంచి ప్రసాదాన్ని తీసుకోవాలి. మనం కూడా శుద్ధ భక్తుల్ని ఇంటికి ఆహ్వానించి వాళ్ళకి ప్రసాదం ఇచ్చి అన్ని రకాలుగా వాళ్ళని సంతృప్తి పరచడానికి ప్రయత్నించాలి. దీన్నే భుంక్తే భోజయతే చైవ, అది ఇక్కడ చెప్పారు కదా. భుంక్తే భోజయతే అంటే ప్రసాదాన్ని సమర్పించడం, ప్రసాదాన్ని స్వీకరించడం కూడా. అలాగే మరి ఎవరైనా లౌకిక సాంగత్యాన్ని వదిలి భక్త సాంగత్యం చేయాలని చెప్పి సంగత్యాగాత్ సతో వృత్తే, ఈ భౌతిక సాంగత్యాన్ని త్యజించి సతో వృత్తే మహాత్ముల యొక్క అడుగుజాడలను ఫాలో అవ్వాలి అని చెప్పారు. సో ఇలా ఒక భక్త సంఘం సత్సంగాల్లో ఉంటూ భక్తిని పెంచుకోవడానికి ప్రయత్నించడం. సో ఇది నెక్స్ట్ మంత్రం అన్నమాట. సో 6
ఇక్కడ మరి శ్రవణ కీర్తన వల్లే మరి మన హృదయం కూడా పవిత్రం అవుతుంది. కాబట్టి అంతేకాకుండా మరి సహజంగా భక్తి కొంత ఉన్నప్పుడు ఇంక దాన్ని కృత్రిమంగా మనం ప్రవేశపెట్టక్కర్లేదు. ఎవరైనా సరే భగవన్నామాన్ని గనుక ఉచ్చరించామంటే మరి మనం కాలుష్యాలన్నిటి నుంచి కూడా ప్రక్షాళితం చేసుకోవచ్చు మనల్ని మనం. అందుకే నిజంగా మనం సిన్సియర్గా భగవన్నామాన్ని జపిస్తే కొన్నాళ్ళకి మనకే కోపటోపాలలో కొంచెం తేడా వచ్చినట్లు అనిపిస్తుంది. వెంటనే మర్నాడు రాదు. ఒక 6 నెలలు, ఒక 1 year అయితే మనకే మనలో డిఫరెన్స్ తెలుస్తుంది. సో ఇవి స్లోగా ఈ చెడు లక్షణాలు కామక్రోధ లోభ మోహ మద మాత్సర్యాల్ని క్రమేణా ప్రక్షాళనం చేస్తుంది అనమాట. శిక్షాష్టకంలో కూడా చైతన్య మహాప్రభు చేతోదర్పణ మార్జనం భవ మహాదావాగ్ని నిర్వాపణం శ్రేయాకైరవ చంద్రికా వితరణం విద్యావధు జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మా స్నపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. ఎన్నో సంవత్సరాల నుంచి పేరుకున్న ధూళి దుమ్ము అనమాట అంతా కూడా హృదయం నుంచి శుభ్రపరిచేది ఏమిటి? నిరంతర జనన మరణాలతో కూడుకున్న ఈ భౌతిక జీవాగ్నిని ఆర్పివేసేది శ్రీకృష్ణ సంకీర్తనం. అటువంటి శ్రీకృష్ణ సంకీర్తనానికి విజయతే జయం జయం అంటున్నారనమాట. సో ఎన్నో సంవత్సరాల ధూళిని మన హృదయం నుంచి అంటే తుడిచేది మరి ఎప్పుడు జనన మరణ చక్రాలతో కూడుకున్న ఈ భౌతిక చక్రానికి ఈ భౌతిక చక్రం అనే అగ్నిని ఆర్పివేసేది శ్రీకృష్ణ సంకీర్తనం. సో అవి మరి చంద్రుడి యొక్క కిరణాల వలె ఆహ్లాదాన్ని కలిగించే ఈ శ్రీకృష్ణ సంకీర్తనం అందరు మానవులకు కూడా అత్యంత ముఖ్యమైన వరప్రసాదం. ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మా స్వపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. అది దాని అర్థం. సో ఆధ్యాత్మిక ఆనంద సాగరాన్ని పెంచే ఈ కృష్ణనామ సంకీర్తనని ఎప్పుడూ ఆకాంక్షించే అమృతాన్ని పూర్తిగా ఆస్వాదించడానికి నాకు అవకాశం ప్రసాదించు అని అక్కడ ఆ మీనింగ్ అన్నమాట. సో అది ఇక్కడ పూర్తి చేస్తున్నారు. సో భగవన్నామాన్ని స్మరిస్తే ఎంత పవిత్రం అవుతామన్నది అక్కడ మనకు అర్థమవుతుంది. సో అది ఈ 4th మంత్ర. సో ఈరోజు 3rd and 4th మంత్రాస్ కూడా కవర్ చేశాము. సో ఇది ఇక్కడ దానం అనేది వాళ్ళు ఇస్తారు పుచ్చుకుంటారు భక్తులు ఒకరికొకరు అన్నారు కదా. ఇక్కడ రూప గోస్వామి ఉదాహరణ ఏం చెప్పారంటే, ఎవరైనా ఆయన ఉద్యోగంలోంచి విరమించినప్పుడు తను సంపాదించిన దాంట్లో సగం భగవత్ సేవకు, 4వ వంతు బంధువులకు, 50% సేవకు, ఒక 40% బంధువులకు, మిగిలిన పావు వాళ్ళ అవసరాల కోసం రూప గోస్వామి కూడా ఆయన రిటైర్ అయినప్పుడు ఈ భక్తి మార్గంలోకి వస్తూ ఆయన ఒక సగం తన యొక్క సంపాదనలో ఈ సేవకు వినియోగించి ఒక పావు తన యొక్క వారికి ఇచ్చి ఇంకొక పావు తన ఖర్చుల కోసం ఆయన ఉంచుకోవడం జరిగింది. సో భక్తులు అందరం కూడా ఈ ఉదాహరణను ఫాలో అవ్వాలి అని చెప్తున్నారు. ఆదాయం సగం మరి భగవత్ సేవకు భక్తుల సేవకు ఉపయోగించి మరి కొంతేమో మన బంధువులకు కొంత మనకు ఉంచుకోవడం, ఇది దదాతి సిద్ధాంతాన్ని ఫాలో అయిన వాళ్ళం అవుతాం. సో భక్తులు అనేవాళ్ళు అలా వాళ్ళు దానం ఇస్తూ, దానం ఎవరైనా ఇచ్చినప్పుడు కానుకలు స్వీకరించడం కూడా ఏంటి భగవత్ ప్రసాదంగా స్వీకరించడం, విశ్వాసంతో మరి ఒకరికొకరు వాళ్ళ మనస్సులో భావాలు వ్యక్తపరచుకోవడం, ఈ గుహ్య జ్ఞానాన్ని గురించి వాళ్ళు తెలుసుకోవాలని చర్చలు చేసుకోవడం, ప్రసాదాన్ని మరి ఎవరైనా పెట్టినప్పుడు భగవత్ ప్రసాదంగా స్వీకరించడం, వాళ్ళు కూడా ప్రసాదాన్ని ఇవ్వడం, ఇవన్నీ కూడా మరి 6 లక్షణాలు భక్తులు ఒకరితో ఒకరు పంచుకునే ప్రేమ లక్షణాలు అని చెప్తున్నారు. ఇది 4th చాప్టర్. సో ఫస్ట్ చాప్టర్లో 6 వేగాలు, 2nd చాప్టర్లో భక్తికి ఆటంకం కలిగించే విషయాలు 6, 3rd చాప్టర్లో భక్తిని పెంపొందించే 6 విషయాలు, 4th చాప్టర్లో భక్తులు ఒకరికొకరు పంచుకునేటటువంటి ఈ విషయాలు ఏమిటి, ఈ 6 విషయాలు, ఆ 6 విషయాలు 4th చాప్టర్. సో రేపు 5th చాప్టర్ చూద్దాం.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి అందరికీ రాసుకుంటాం.